더위를 날려버릴 화끈한 음식을 찾아 도착한 곳은 경기도 남양주시. 이곳에 단골들의 사랑을 받는 특별한 식당이 있다는데요. 아빠가 먼저 먹고 맛있다 그래가지고 친구들 데리고 온 거 지난번에는 일주일에 4번도 온 적이 있어요. 다시 찾은 손님이 많을수록 맛있는 집이기 마련. 이날 방문한 고객들을 봤더니 약 93%가 단골이었습니다. 인증사진 필수라는 오늘의 음식은 과연 무엇일까요? 이글이글 뜨겁게 타오르는 참나무 장작과 지글지글 식을 줄 모르는 곳의 솥뚜껑, 그리고 한국인이 사랑하는 빨간 맛의 만나. 한여름 더위마저 불태울 화끈한 그 맛이 왔다. 닭다리 왜 이렇게 커요? 오, 여기까지 뜨거워지는 것 같아요. 그 벅찬 감동을 몸으로 표현하는 단골. 살이요 흐물흐물하지 않고 쫄깃쫄깃한데 그 몸을 표현한 거예요. 여기에 찾아온 손님들 단골로 만드는 비장의 메뉴가 있었으니 이게 또 별미죠, 이게. 근데 이게 진짜 신의 한 수예요. 너무 흔하고 그런 건데 여기 닭도리탕에 양념에 이렇게 한다는 거는 생각지도 못한 건데. 닭볶음탕을 먹기 전 이 맛에 먼저 반한다는 별미 중에 별미가 있으니, 아니 닭볶음탕 뭐야? 위에 저건 아니 설마 뭐예요? 어묵? 이게 뭐예요? 진짜 뭐야? 듣도 보도 못한 이게 무슨 조합이야? 오. 우와. 해바라기 꽃처럼 소뚜껑에 활짝 핀 양념 어묵꽃이. 오 너무 맛있겠네요. 어머나 세상에. 이런 아이디어를. 어묵꽃이 활짝 피었습니다. 와. 이거 에피타이저로 최고인 것 와, 같은데요? 먼저 익으니까. 닭볶음탕이 이야. 다 끓을 때까지 기다리는 게 힘들다고요? 힘들어요. 너무 좋네. 와. 노노노 걱정하실 필요 없습니다. 요 양념 어묵을 먹으면 되니까요. 이거 싫어할 사람 있을까요? 지금 입에 침이 너무 고였어요. 꽃이 저 꽃이었구나. 닭볶음탕 양념을 쫙 빨아들인 매콤달콤 꼬치 어묵은 아. 모두가 아는 맛이지만 그래서 더 거부할 수 없죠. 너무 맛있겠네요. 와 이런 아이디어를. 어떤 단골은 오자마자 이 어묵부터 주문하는데요. 어떻게 어묵꼬치를 닭볶음탕에 넣을 생각을 했을까요? 오, 진짜 기가 나네요. 먹는데 천재신가 봐요. 맞아요. 처음에 저희가 이걸 준비할 때 네. 손님이 와서 이거 손님이? 어묵을 귀한 손님이셨네. 사달라고 그러더라고요. 왜 진짜요? 이러시지? 여기다 너무 맛있어. 와 천재. 아이디어를 기인이셨어요. 저희가 이제 이걸 좀 더 발전시킨 거지. 이야. 매콤달콤 양념 어묵꼬치로 허기를 재웠으면 이제 본격적으로 닭볶음탕의 비밀을 파헤쳐볼 차례. 너무 신기하다, 볼수록. 일단 이 화력에 비밀이 있습니다. 오직 참나무 장작만 사용한다는 주인장. 강력한 화력으로 커다란 토종 닭을 속까지 익히기 위해서입니다. 장작 온도를 측정해 봤더니 무려 480도. 화력 좋네요. 아하. 뜨거울수록 맛있잖아요. 향이 계속 나는 것 같고요. 그다음에 다 먹을 때까지 그 열을 계속 유지시켜주기 때문에 그게 너무 좋은 것 같습니다. 속까지 부드럽게 익는 데다 은은한 참나무 향까지 쏙쏙 배어드니 안성맞춤이라는 참나무 장작. 남녀노소 누구에게나 인기가 좋습니다. 엄마가 닭 스몰을 키워가지고 저 뒤로 하나씩 줬어요. 아들아, 이리 와라. 엄마가 생각납니다. 장작 때문인지 시골에서 먹던 어머니의 손맛이 떠오른다는 손님들. 요리할 때 장작을 주로 쓰다 보니
사용량도 어마어마한데요. 진짜 한 많네요. 방에 이게 10kg예요. 이거 하나 떼우면 딱 30분. 보통 한 달에 한 500개에서 600개 사이? 1년이면 80톤 정도 쓰는 거겠죠? 사용량이 워낙에 많다 보니 장작을 전담하는 공장에서 전용 장작을 받아 쓴다는 주인장. 저희가 직접 벌목도 하고 제조도 하고 납품까지 100% 건조기로 돌리기 때문에 나무가 항상 잘 말라 있어요. 습도부터 크기까지 맞춤 건조된 장작입니다. 화력이 좋을 수밖에 없겠네요. 적정하게 길이하고 어떤 굵기 그게 제일 중요해요. 너무 얇으면 얇은 대로 훅 타버리니까 이게 30분이 안 가고 대략 가로 세로 높이 한 5cm, 4cm 정도 되면 30분을 딱 활활 탈 수 있게 다 합니다. 처음부터 할 때. 처음 30분 동안 장작이 활활 타며 흙을 속까지 익혀주고요. 수치되어서도 오랫동안 열기를 내뿜기 때문에 다 먹을 때까지 음식이 식지 않는다는 참나무 장작. 장작을 쌓는 노하우도 있다는데요. 불이 이제 이쪽에서 지피게 되면 이제 일로 지나가야 되니까 반대쪽도 붙어야 되니까 불 지나가는 자리를 여기다 만들어 놓은 공기 통로를 쭉 터놓고 그 위에 빽빽하게 장작을 쌓는 것이 화력의 비법이라는 주인장. 공기 통로가 있어야 됩니다. 여기 쌓는 노하우가 진짜 있네요. 장작만큼 중요한 것이 바로 이 무쇠 소뚜껑입니다. 지름이 무려 70cm에 달하는데 크다. 무쇠 소뚜껑은 한 번 달궈지면 열이 쉬 식지 않고 받은 열기 또한 오랫동안 뿜어내기에 닭볶음탕의 최적이라고 합니다. 양념이 지나치게 맵지 않고 하나들 묵기도 좋고 고기도 이거 양념하고 적당히 우러져가지고 부들부들하니 맛있네요. 엄청 맛있어요. 춤이 절로 나오는 맛. 무슨 춤이에요? 아, 지금 뭐 하는 거예요? 꼬꼬대춤이야. 아, 닭춤이었군요. 춤이 절로 나올 정도로 맛있다는 닭볶음탕. 한여름 더위조차 싹 잊어버리게 만드는 깊고도 시원한 맛이라는데요. 이거 타고 먹으러 가면 속까지 시원해지겠네요. 여기에는 참나무 장작과 무쇠 소뚜껑 말고도 또 다른 맛의 비밀이 숨어 있으니 바로 잡냄새 없이 깔끔한 닭고기와 국물. 전 냄새 나는 걸 엄청 싫어해요. 근데 여기는 안 비리고 괜찮아요, 식감도. 잡내가 안 나잖아요, 지금. 잡내가 왜 안 날까 이게? 뭐 기술이 좋으니까 안 나겠죠? 어떤 기술일까요? 사장님에게 물어보자. 잡냄새 없는 닭볶음탕 비법. 궁금합니다. 큰 닭을 쓰는데도 국물이나 고기에서 잡냄새가 없는 게 신기하다는 닭이 크면 또 분들도 질기거든요. 냄새도 나고. 큰 닭은 그쵸? 닭을 먼저 살펴봤더니 크다 커. 1.7kg 이상의 토종닭 맞습니다. 엄청 크네요. 그런데 삶는 방식이 좀 특이한데요. 깨끗이 씻은 닭을 따로따로 하나씩 망에 담아 6분간 초벌로 삶는다는 주인장. 그런데 닭을 건져내고 솥 안쪽을 보니 수상한 망 하나가 눈에 띕니다. 그 안에는 가시오갈비와 홍후추, 월계수잎 등 잡냄새 잡는 재료를 넣었는데 근데 너무 흔한 재료들 아닌가요? 저희 집만의 특별하게 이제 잡내 잡는 방법이 딱 한 가지 있습니다. 아, 딱 한 가지. 옵니다. 요겁니다. 제 생각에 그 토종 닭 삶을 때 닭백숙 할 때 엄나무가 잠깐 이거 뭐예요? 이게 뭐지? 동충하초 같은 건가? 이게 뭐지? 뭐 한약재 같은 거인가요? 뭐죠? 뭐죠 이거? 뿌리 같은데? 아무래도 우리 손님들의 입맛을 믿어봐야겠어요. 생긴 게
버섯같이 생겼다. 이게 솔잎향 같기도 하고 무슨 향이지? 알 수 없는 맛. 오묘합니다. 아, 오묘한 맛? 사골 연한 맛 같습니다. 아니 파랑 이 사골은 너무 중에 다르지 않나요? 정답이 있을까요? 아무리 싱싱한 닭이 들어온다 하더라도 이게 우리가 토종닭을 쓰다 보니까 잡내에 대해서 좀 고민이 많았어요. 이 잔대가 효과가 크다 그래서 잔대요? 이걸 사용하게 됐습니다. 잔내인 잔대? 더덕과 비슷한 향이 나는 잔대를 써서 잡냄새를 잡았다는 주인장. 잔대. 이색 재료네요. 잔대와 약재를 우린 밑국물에 닭고기를 초벌로 삶아 잡냄새를 제거하고요. 마늘, 고추장, 물엿, 고춧가루로 매콤한 양념장을 만듭니다. 그리고 완성한 양념장에 닭고기를 1차로 버무려 6시간 동안 재워둔다는 주인장. 이렇게 해야만 양념이 속까지 쏙쏙 파고들어 속살까지 마시는 아하. 닭볶음탕이 된다고 합니다. 깊은 맛이 나는군요. 이제 2차로 양념을 추가하고 소뚜껑 위에서 장작불로 끓이면 주인장표 닭볶음탕 완성! 비법 모아 완성한 닭볶음탕에서 손을 떼지 못하는 손님들. 하지만 아직 끝난 게 아닙니다. 마지막은 볶음밥 해야 돼요. 그럼요. 볶음밥까지 먹어줘야 진정한 한 끼의 마무리라는 단골들. 내 마음에 들어오고 있어요. 소뚜껑 바닥에 눌어붙은 볶음밥까지 싹싹 긁어 먹어야 제맛이죠. 제대로네요, 제대로예요. 안 찔 것 같은데 기분 좋게 먹어갖고. 맛있는 거 먹으려고 하는 거죠. 다이어트는 내일부터. 사랑하는 사람들과 맛있게 먹으면 0칼로리. 다음 시간에도 힘차게 달려갑니다.